반복되는 기침, 숨겨진 소화기 질환 가능성. 아이스크림이나 찬 음료를 먹은 뒤 기침을 갑자기 오래 하거나 헛기침처럼 반복하는 아이. 대부분은 목이 차가워서 그렇겠지 하고 넘기지만 이건 단순 감기 반응이 아닐 수 있습니다. 이런 증상은 위식도 역류의 대표적인 신호 중 하나입니다. 음식을 삼킨 뒤 위산이 식도로 거꾸로 올라오면서 차가운 음식이 자극이 되어 기도 반사성 기침이 유발되는 거죠. 특히 아이가 자주 트림을 하고 먹은 후 바로 눕거나 찬 음식을 먹은 후 목에 이물감, 쉰 목소리, 마른 기침이 동반된다면 단순한 감기 체질이 아닌 역류성 식도염의 초기 증상일 수 있습니다. 이 상태를 방치하면 만성 기침, 식욕저하, 심한 경우 성장 지연으로까지 이어질 수 있어요. 따뜻한 음식으로 바꿔주고 식후 바로 눕지 않도록 습관을 들이는 것만으로도 증상이 크게 완화됩니다. 또한 찬 음식이 문제가 아니라 숨겨진 위산 역류가 문제일 수 있습니다. 반복되는 기침, 한 번쯤 소화기 원인을 의심해보세요.